ঈদের গরুর বাজার দেখার জন্য। আপনারা দেশ বিদেশ থেকে অনেকেই অপেক্ষায় আছেন সিলেটের ম্যাগাজিন টিভির কোরবানির ঈদের গরুর বাজার দেখার জন্য। আমরা সবাই কিন্তু অপেক্ষায় থাকি যে এবারের গরুর ঈদের মান এবং কোরবানির গরুর ঈদের মান এবং দাম কি, এই বিষয়গুলো আমরা আপনাদের কাছে উপস্থাপন করার জন্য এই মুহূর্তে অবস্থান করছি সুনামগঞ্জের ঐতিহ্যবাহী গরুর বাজার, যেখান থেকে বাংলাদেশের বিভিন্ন জেলায় গরুগুলো যায়। সেই গরুর বাজার হচ্ছে জাউয়ার বাজার। আমরা জাউয়ার বাজারে অবস্থান করছি, এখান থেকে আজকের বাজারের অবস্থা এবং পরিস্থিতি তুলে দেওয়ার চেষ্টা করব। আপনার গরু আছে? কোনটা আপনার? দুইটা আছে। ও দুইটা নেই, একটু আগাও। বাজারের অবস্থা কিতা আজকে? মোটামুটি ভালা, মোটামুটি ভালা আছে বাজার। মোটামুটি ভালা আছে। দাম দর কেমন চলে? চলের তো। দাম বাজার, গরুর দাম বেশি না কম? মিডিয়াম আছে। মিডিয়াম আছে। মিডিয়াম আছে। কম আছে, বাজার কম আছে। আপনার দেশ মারা না নি একবারে? দেশ মারা তো আপনার গরু বাছুর খানি নাই, বনি নাই, মানুষও মারা যায়, কত মানুষও কষ্ট। আজকে কি পরিমাণ গরু উঠছে? আজকে তো গরু তো মনে করো যেটা 60 হাজার বিকছে, ওটা বিকে 40-45 হাজার টাকা হইতে গেলে। যে মানুষও জান বাঁচানি হর। কেমন গরু উঠছে আজকে? গরু বিকছে মোটামুটি যেত আছে, খারাপ না, ভালো উঠছে। বিকছে? বিকছে। আচ্ছা, আচ্ছা। যাই হোক, গরু বিকছে এবং বিকবে, আপনাদেরকে আমরা দেখানোর চেষ্টা করছি, আপনারা অবশ্যই সাথে থাকুন। হ্যাঁ, আজকে কিতা? গরু তো মিডিয়াম দামে বিক্রি অর, 60 হাজার টাকার গরু 40 হাজার, 50 হাজার দাম অর। গরু বিক্রি অর কম, মানষে ধরের কম, গরু ফালতো কেউ নয় না। গরু ফালার তো অইলো গিয়া খের নাই, ঘাস নাই, ও গরু বেশি দামর গরু কম দাম, আর গিরস মানে ছাড়ের না, তার অত টাকার গরু ছাড়তো কিলা? বুঝছেন? ও কষ্টর মধ্যে আছে মানুষ। আগামীতে গরুর সামনে কুরবানি যে হাট আছে, ও হাটো কিতা অইবো না অইবো আল্লাহ জানে। আগামী আর কি বারে? ও শনিবার আইবো, মঙ্গলবার পাইবো। শনি, মঙ্গল আরো দুই বাজার। ও দুই বাজার পাইবো। শনিবার এবং মঙ্গলবার যাওয়ার বাজার। যে বাজার পাইবো। আজকে প্রায় 15 থেকে 20 হাজার গরু আছে আনুমানিক, এরকম হবে না? কিন্তু গরু সস্তা পাওয়া যাচ্ছে এই জাউয়ার বাজারে। কারণ হচ্ছে এটা যে এই এলাকার মানুষ বানবাসী বেশি, যেহেতু দুর্যোগটা খুবই বেশি আসছিল এবং পানির কারণে তাদের গরুর যে থাকার ঘর, মানুষের থাকার ঘর সব নষ্ট হয়ে গেছে। এই গরুগুলো রাখার জায়গা নেই, গরুর খাবার নেই, যার ফলে যারা এই ঈদে গরু বিক্রি করবেন না ভাবছিলেন, তারাও কিন্তু গরু নিয়ে এসেছেন। আর এই কারণে কিন্তু গরুর দাম এই বাজারে কম আছে। আপনারা আগামী মঙ্গল এবং শনিবার, ঈদের আগে আরও দুটি বাজার আছে জাউয়ার বাজারে, আপনারা আসতে পারেন, আপনাদের পছন্দের গরুগুলো কিনে নিতে পারেন। এখন আমরা আপনাদেরকে দেখাবো কোন গরুর দাম কত, মান কি, এই বিষয় নিয়ে কিছু কথা বলার চেষ্টা করছি। না, না। যাই হোক, যারা আছেন লাইভে শেয়ার করবেন। আর রাজু আহমেদ ভাই, অসংখ্য ধন্যবাদ। আব্দুল শাহেদ মালিক, thank you. এবং সায়েম রাজ, thank you. সাথে থাকুন। আসো। আওয়া। চাচা, গরু কার বা? আচ্ছা। ধর। ও চাচা, গরু কার? আপনার নি? অয়, অয়। আচ্ছা, আচ্ছা, দাম অইছে নি? দাম অইছে। কত দাম অইছে? 55, 60। 55। এটা কয় দাঁতো গরু? দুই দাঁতো। দুই দাঁতো নি? আচ্ছা, আচ্ছা, এটা মাংস কতখান অইবো? মাংস 2.5 মণ অইবো। 2.5 মণ অইবো। বেচতা কত? বেচতা তো কই 70। হ্যাঁ? 70। 70, আর দাম অর 55। 55, তো বেশি 60, কম অই গেল না নি? 62 দাম অর। বাজারর অবস্থা কিতা আজকে? ভালো আছে। ভালো আছে, দাম বেশি নি বা? না বা, কম দাম। দাম কম নি? যাই হোক, এটা দাম হচ্ছে 60, 55, এভাবেই। আসো, আমরা আরো কিছু গরু আপনাদেরকে দেখানোর চেষ্টা করব। ঠিক আছে? এই ভাই, আপনি আসেন না, এই আপনি মাতেন। ভাই সাহেব, কোন জায়গা থেকে আইলা? জানেন না। সরি, আপনার হউর বাড়ি থেকে। আচ্ছা, আচ্ছা। গরুর বাজার অবস্থা কিতা? গরু বাজার অবস্থা তো গরু খুব কম উঠছে বাজারো। কম উঠছে? দাম বেশি নি? দাম প্রচুর। কিতা দাম? বাছুর একটার দাম কম 60 হাজার টাকা। কিনছো কটা আপনি? এবার তো একটাও কিনছি না। কিনছো না, দাম প্রচুর অইলো কিলা? হ্যাঁ? দাম প্রচুর অইলো, কিনার আগে দাম জিকাইছি নাই নি? কেন? জিকাইছো? ওই, ও। যাই হোক, তাইন আমার হউর বাড়ি থেকে আইছইন, আমার ছোট ভাই। যাই হোক, চাচা কিতা রে বো? ও মুরব্বী চাচা, গরু দাম অর নি? ওই দাম অর বা। দাম বেশি না কম আজকে? কম। কম নি? কম বা। আচ্ছা, আচ্ছা। এটা কত দাম হয়? 25 হাজার। এটা গাই না ডেকা? এটা গাই। গাইনি? দেখি। মানে বেচা লাগে কত? বেচা লাগে তো বা 35,000, 40,000। আর 25,000 দাম অয় নি? হয়। এটা দাম হস্তা? হয়, হস্তা। গরু বিকের নি? বিকের কিছু, ইটা হস্তা বিকের বা। হস্তার কারণ কিতা? হস্তার কারণ তো ফাইন্নে তো করিলছে আপনার। ক্ষয়ক্ষতি করিলিছে বেশি। জি, জি, জি। যারা ব্যস্ত আছিল এরাও লই যাচ্ছে। হয়, হয়। আগামী বাজার ওলা হস্তা থাকবো না উঠি যিবো? উঠবো আশা করা যায় কিছু। আশা করা যায় না? জি, জি। আপনারা সাথে থাকুন, উপভোগ করুন আমাদের আজকের গরুর বাজারের ভিডিও। চাচা কিতা বা? দেখা না দেখি? দেখা না দেখি ইটা? দামা নি? চাচা ইটা বেচতা নায় বা? চাচা গুসা করলিছইন। ইটা বেচতা নায়, দাম বুলে কম। দাম বুলে কম। হয়। ওবা, চাচা, ইটা কার? দামু মন নি? উপরে উঠি যিবো। ওবা যাও, ওবা যাও। ইটা কিতা বা, দেখা না গাই? বাজারর অবস্থা কিতা আজকে? অবস্থা বাদ। বাদ নি? ভালা আছো নি? ও তো আছি। খালি গাই গরু কিতা বা আজকে দেখি। ওয়ালা হওয়া চাইয়া ধরিও। ক্যামেরা লাড নি। ও বেটা, কিতা? ইটা কিতা, দেখা না গাই? ইটা বলদ নি? দেখাও রে বা। বলদ, বলদ। বাজারর অবস্থা কিতা আজকে? বাজারর অবস্থা খুব পরিস্থিতি খারাপ। খারাপ নি? জি অয়। কেমন, এই বেশি লামাইল নি না কিতা? ভাই, লামাইল বন্যা লাগি গরু বেচতায় না, পানির আগের গরু বেচতা আর আমরা বন্যা লাগি। আচ্ছা, আচ্ছা, গরুর ব্যবসা করইন আপনে? জি অয়, গরুর ব্যবসা। এটার ওজন কতখান অইবো? এটার ওজন 4.5 মন অইবো। 4.5 মন? জি অয়। দাম কত অয়? দাম করে 55, 75, ওইলা দাম করে। 75, জি অয়। বেচা লাগে কত অয়? বেচা লাগে তো 85। 85? জি অয়। দাঁত কটা এটা? দাঁত চাইরটা। চাইরটা, দেখা দেখাও। চাইরটা দাঁত। দাঁত কটা? চাইরটা? চাইরটা দাঁত। এখানে হচ্ছে দাঁত চারটা, 55 দাম হচ্ছে, 85 বেচা লাগে না নি? 4 মন, 4.5 মন অইবো নি? 4.5 মন হবে। চাচার কোনটা? গরু কোনটা? এটা দাম অইছে নি? কত দাম অইছে? এটা 35,000 দাম করইন। এটা দেখা নি? দেখা, দেখা। 35,000 দাম অয় এটা। হ্যাঁ, গরুর, গরুর। বেচিলতা কেনে দে? বেচিলতাম তো, কুরবানি আইছে তো, অন্যের লাগি বেচতাম। কুরবানির লাগি? হ্যাঁ। না, ঘর নাই করি? না, না, ঘর আছে। ফাইন্নে ফালাইছে না নি? ফাইন্নে তো ইতা কইয়া লাভ নাই। পানি অত পানি আছে। কোমর পানি আছে। দাঁত কটা আপনার? আপনার না, আপনার গরুর দাঁত কটা? আমার না, আপনার দাঁত কইছি না, আমি কইছি আমার 32টা আর গরুর দুইটা। দুই দাঁত নি? হ্যাঁ। হ্যাঁ? হুম্বাইল? হ্যাঁ, হ্যাঁ। ওরা কইরা হুম্বাইল। হুম্বারিত। হয়। তো দাম হয় কত, 25 নি? দাম হয় 35। 35, অত সুন্দর গরু 35 দাম হয়। হ্যাঁ, 35 দাম করো। কত টাকার মাল আছে এটা? ইগু আছে 55,000 টাকার মাল। এটা হস্তা গরু এবার? সস্তা। গরু কিতা আর বাজার উঠবো নি বুঝে? বাজার সামনে শনিবারে গরুর বাজার। মঙ্গলবারে তো বাজার আছে। মঙ্গলবারেই তো বাজার, গরু উঠবো কম। কম উঠে না নি? শনিবারে বেশি? শনিবারে খুব বেশি গরু উঠবো। শনিবারে গরু খুব বেশি গরু উঠবো। মঙ্গলবারে পাথারিয়া বাজার নি? হ্যাঁ, হ্যাঁ। আচ্ছা, আচ্ছা। ক্যামেরা ইবাই বা চাইছ না, ক্যামেরা ধরি। কিন্তু আরো ও কিতা দেখাই রে, আমি বুঝলাম। বাবা, কিতা দেখাই রে? হ্যাঁ? ভালোই তোমরা। আপনারা দেখেন যে এখানে অনেক গরু আছে, যেটা বড় গরুগুলো আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে। এখানে দেখেন অনেক বড় বড় গরু আছে, আমরা যেগুলো আপনাদেরকে এদিকে দেখাবো। অনেক বড় বড় গরু, এখানে বেশ কিছু গরু আছে যেগুলো বাজারের সবচাইতে সেরা গরু ধরে নেওয়া যায়। গরুগুলো দেখাও। শুকুর আলী, আপনারা কোন জায়গা থেকে আসছেন? আমরা তো আইছি ছাতকরও। ছাতকর নি? হয়, হয়। আচ্ছা, এই গরুগুলো কি দেশি না বিদেশি গরু? এগুলা দেশি গরু। দেশি গরু, জাত কি জাত এগুলা? এগুলা শাহিওয়াল। শাহিওয়াল, মানে ফার্মের গরু? এগুলা কুষ্টিয়া ফালা গরু। মানে কুষ্টিয়া থেকে আনছেন? হ্যাঁ। কুষ্টিয়াতে না? আপনাদের এখানে সর্বোচ্চ বড় কত টাকা দামের গরু আছে? এখানে সর্বোচ্চ বড় আছে আমাদের 2.75 লাখ। এই কালোটা? কালোটা। আচ্ছা, 2.75 লক্ষ টাকা দাম এটা। এটা কত মন ওজন হবে? 9.5 মন। 9.5 মন, 2.75 লক্ষ টাকা দাম। দাঁত কয়টা এটার? চার দাঁত। চার দাঁত। আর সর্বোচ্চ ছোট কত টাকার আছে আপনাদের কাছে? সর্বোচ্চ ছোট আছে আমাদের কাছে 1 লক্ষ টাকা। কয়টা গরু আপনাদের? আছে 45টা। 45টা গরু। এখানে সাইওয়াল গরু 45টা গরু আছে। সর্বোচ্চ বড় যেটা আছে 2.75 লক্ষ টাকা, 9 মন গরু, এবং আরও ছোট গরু আছে, আমরা এগুলো দেখানোর চেষ্টা করছি। আমরা আপনাদের একটি মোবাইল নম্বর দেন, যদি কোনো ভাই বন্ধু বুঝার থাকে তাহলে তারা বুঝবেন। আপনারা থাকেন কোন জায়গায়? আমরা ওইখানেই থাকি, নাম্বার নিতে পারেন। জাউয়ার বাজারে থাকেন? হ্যাঁ। গরুগুলা কি সবসময় এখানে থাকে? হ্যাঁ, এখানে থাকে। আর নাম্বার বলেন। 01712। 01712। 913। 913। 704। 704। আপনার নাম? শুকুর আলী। শুকুর আলী। এখানে অনেকগুলো গরু আছে, যে গরুগুলো দেখলে আপনাদের পছন্দ হবে। বড় গরু নিতে চাইলে কিন্তু আপনারা যোগাযোগ করতে পারেন শুকুর আলী মিয়ার সাথে। আমরা আছি, তাদের গরুগুলো একটু দেখানোর চেষ্টা করছি। ভালা আছইন নি আপনে? কিতা করা? এই যে দেখেন, অনেক বড়, প্রায় 9.5 মন ওজনের গরু। দেখি চাচা, একটু কলম আছে। পুরাপুরি 600 কেজি লাইভে। আচ্ছা। এটা দাম হচ্ছে 2.75 লক্ষ টাকা। ঠিক আছে, এখানে আমরা আপনাদেরকে দেখানোর চেষ্টা করছি বড় গরুগুলো। এই যে দেখেন, এখান থেকে দেখা যাচ্ছে অনেক বড় বড় গরু আছে। সরাসরি আমরা লাইভে আছি, লাইভ থেকে নাজ আছেন, রেদওয়ান আছেন, সাইপা আছেন, আপনারা শেয়ার করুন এবং সাথে থাকুন। এই ঈদকে ঘিরে যে কুরবানির ঈদের যে বাজারে চাওয়া পাওয়া থাকে, সেই বিষয়গুলো নিয়ে কিন্তু আমরা আজকে আছি ঐতিহ্যবাহী জাউয়ার বাজারে। আপনারা যারা আছেন, শেয়ার করেন। হাজার হাজার গরু রয়েছে জাউয়ার বাজারে, তবে গরুর দাম সস্তা, আমরা সেগুলো দেখানোর চেষ্টা করছি। ভাই, ভালা নি? এখানে আরও গরু আছে, আমরা সেগুলো দেখানোর চেষ্টা করি আপনাদেরকে। তাদের প্রায় 45টা গরু আছে। এই সাদাটা কতখান ওজন অইবো? 8.5 মন। হ্যাঁ? 8.5 মন। 8.5 মন। এটা কোনো খুঁতুত আছে নি কোনো জায়গায়? না, কোনো জায়গায় নাই। দাঁত কটা এটা? চার দাঁত। চার দাঁত। কত টাকা? এটার দাম 3,20,000। 3,20,000 টাকা। কয় মন বলছিলেন? 8.5 মন। 8.5 মন। 8.5 মনের গরু 3,20,000 টাকা। অনেক ভালো স্বাস্থ্যর গরু আছে, সুন্দর সুন্দর গরু, গরুতে কোনো খুঁত দেখা যাচ্ছে না, খুবই চমৎকার চমৎকার গরু। বাজারে কি এর থেকে বড় গরু আর আছে না আপনাদের? নাই, না। হ্যাঁ? না। আপনাদের এগুলোই বড়? হ্যাঁ। আচ্ছা, আমরা ওনাদের নাম্বার দিয়েছি সরাসরি, আপনারা যে কোনো দেশ থেকে ওনাদের সাথে যোগাযোগ করে কথাবার্তা বলে তাদের যে কোনো দামের গরু কিনতে পারবেন। এখানে 45টা গরু আছে তাদের আন্ডারে, যেগুলো অনেক সুন্দর সুন্দর এবং অনেক স্বাস্থ্য ভালো, সুন্দর সুন্দর গরু। প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা সরাসরি আজকে আছি সিলেটের সুনামগঞ্জের জাউয়ার বাজারে। এটা কার বা? তারার নি? অনেক সুন্দর গরু, আপনারা দেখেন, খুবই চমৎকার গরু। হ্যাঁ, গরু কিতা? গরু কম। কয় কম গরু, গরু এটা? গরু বেচতে পারছো না রে? বেচতে পারছি। কেনে? দামে যায় না, ইটা পানি আগে লোয়া। দাম কম নি কয়? দাম কম। দাম কম কয়। দাম কম। ও ভাই, এটা কত বা দাম? হ্যাঁ? চাচা, দাম কত এটার? 2 লাখ? 2,80,000 টাকা। ওজন কতখান অইব? ওজন? বাচ্চা আরো, হ্যাঁ? লাইভের ওজনে 13 মন হবে। লাইভে 13 মন? হ্যাঁ। 2,80,000। দাঁত কটা? ছয়টা। ছয়টা দাঁত, মানে খুঁতুত নাই তো, না? না, না। এটা সাইওয়াল নি? সাইওয়াল, জাতে সাইওয়াল। সাইওয়াল। খুবই চমৎকার চমৎকার গরু তাদের কাছে আছে, তাদের নাম্বারটি আমরা দিয়েছি, আপনারা চাইলে কিন্তু এই গরুগুলো কিনতে পারেন। আমরা দাম, দাঁত এবং ওজন আমরা এগুলো আপনাদের কাছে তুলে দিচ্ছি, আশা করি আপনাদের ভালো লাগবে। এখানে আরও গরু আছে, প্রচুর গরু, আমরা সেগুলো আপনাদের দেখানোর চেষ্টা করছি, আশা করি আপনারা আমার সাথে থাকবেন। এখানে একটি দেশি গরু আছে, যেটা দেখা গরু, আমরা এটার বিষয়গুলো একটু জানার চেষ্টা করব। এই যে গরুটি দেখেন, খুবই চমৎকার। আচ্ছা, ঠিক আছে, আমার হাতে। মাইরর বিশাল নি এটা? মাইরর বিশাল নি? এটা দেশি একটি বিশাল, যেটা এটা হ্যাঁ? কান্দা থাকি তো দেখাইল যায় না, কিতা বা? গরু কিনতে আইছো নি? ইটা কতখান ওজন? 6 মন। হ্যাঁ? 6 মন। 6 মন ওজন? জি। দাম অইছে নি? জি। কত টাকা দাম অইছে? 1 লাখ 60। বেচা লাগে কত? 70 অইলে ছাড়িলিমু। 70, 1 লাখ 70? জি। 70-র লাগি আটকি গেছে নি? জি, জি। কোন জায়গার গরু এটা? সেসানের। হ্যাঁ? সেসানের। সেসানের। মোবাইল নাম্বার আছে নি? জি, আছে। বলেন। 017। 017। 88। 88। 54। 54। 99। 99। 50। নাম কিতা? হৃদয়। হৃদয়। এটা হচ্ছে লোকাল, এটা মারির বিশাল নি? মারির বিশাল। আপনার নি? কত বেচতা? দাম তো চাইরাম 2 লাখ 20 হাজার টাকা। 2 লাখ 20 হাজার, বেচবা কত? দাম তো অর 1 লাখ 40, 50। কইলাও একবারে, নেটো চলের মাত, একবারে কইলাও কত বেচবা? 70 অইলে বেচিলিমু। 1.70? 1.70 অইলে বেচিলিমু। আচ্ছা, আমরা নাম্বার দিয়েছি, যদি কেউ কিনতে চান তাহলে এটা কিনতে পারেন। হ্যাঁ। কয় মন হইব? 6.5 মন। 6.5 মন। 6.5 মনের বিশাল। বাজারের অবস্থা কিতা আজকে? বাজারর অবস্থা একটু লামাইল বাজার। আজকে লামাইল, বিকের নি গরু? কিছু বিকের, একবারে। লামাইল যাওয়ার কারণ কিতা? পানির লাগি মানষে গরু লর না, খানি নাই। গরু লর না? গরুর খানি নাই। ব্যস্ত আছিল, এরাও মনে হয় না বেচের। ও খানির লাগি বেচের গরু না। গরু বেচের। সব মিলিয়ে বেড়াছেড়া লাগি গেছে। বেড়াছেড়া লাগি গেছে। আচ্ছা, আচ্ছা। আছে নি গরু? সিলেটের ম্যাগাজিন, এই লেখা আছে। এখানে দেখেন অনেক গরু। খোসা গরুটা গেল কেমনে? খোসা গরু কেমনে গেছে? খোসা গরুটা ওভায় নয় গেছে। কোন ভাই? ওভায়, ওভায়। ও চাচা, খোসা গরু কেমনে গেছে? ও লাল আছে আরো দুইটা, ও দেখো লাল। লাল না বেটা, খোসাটা জুগাইরাম বেটা। ফসমেদি। ফসমেদি গেছে, তে ভাই, ও ভাই পাইমুনি? অয়, খোসা গরু নিও, অনো নি? কিতা বা, দাম কিতা বাজারর? বাজারর না, গরুর দাম কিতা? দাম তো ভালা আছে মোটামুটি। ভালা আছে নি? ভালা আছে। বেশি না কম? বেশি। দাম বেশি নি? গরু দাম বেশি, বিকের না তো কেউ, কেউ নেন না। তো নিয়া খাবাইতো কিতা, মানষে দাম কইরো কয়, আমার উচো এটা। ও কালাটা কত? কালাটা তো 1 লাখ 15। হ্যাঁ? 1 লাখ 15। ওজন কতখান? ওজন তো 3.5 মন। দাঁত কটা? দাঁত দুইটা। দাঁত দুইটা? 3.5 মন। আচ্ছা, আচ্ছা। আর লালটা? লালটা এগু দামা। দামা নি? দামা কত? ছয় দাঁত। ছয় দাঁত নি? ওজন কতখান অইবো? ওজন অইয়ে 3.5 মন অইবো। 3.5 মন অইবো, মানে কত বেচা লাগে দামা? দামা বেচা লাগে 90। দামার দাম একটু কম। আচ্ছা, আচ্ছা। তো দাম কত অইছে তে? 80, 85। 80 আর এটা? এগু ইয়ো 80, 85 দাম অয়। বুঝছি, বুঝছি। খোসা গরু এটা কেমনে গেছে? খোসাটা? খোসাটা ওভায় গেছে কি বলে? আছে নি খোসা গরু? আছে। আমি তো চিনি না। ভালা নি? হ্যাঁ। খোসা গরু কোন বাদি? খোসাটা? ও, খোসা। খোসা নি? খোসা গরু কোন বাদি? ও, সামনে আছে, আয়ো, আয়ো। সামনে, ও তানোর এটা। ও মালিক। ও মালিক তাইনোর। আরে ভাই, খালি খোসা, খোসা গরু 100 না নি? ও, আয়ো, আয়ো। ওগুনি? এ দেখি রে বা, খোসা গরু। খোসা গরু কোনটা? ওগুন খোসা গরু নি? দূর বেটা, তুমি বড় বেদিশা মানুষ। হ্যাঁ, হ্যাঁ, ভাই, ভাই। তুমি কইলা খোসা গরু। হ্যাঁ, খোসা আছে, খোসা আছে ভাই। এগু খোসা গেলে, এগু তো কালা। হ্যাঁ, কালা তো বুঝছি, কালা, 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 কালা। কালা, কালা। এগুন কার? আমার ভাই, আমার। দাম কত? 4 লাখ টাকা ভাই, 4 লাখ। কটা, একটা নি? দুইটা। ও দুইটা, ওজন কত অইবো? 4 মন, 4 মন। দুইটা নি? হ্যাঁ। দুইটা 4 মন অইবো নি? হ্যাঁ, হ্যাঁ, হ্যাঁ। 1 মনের দাম 1 লাখ নি? ও ভাই, হ্যাঁ, হ্যাঁ, বুঝো? কোন জায়গাতে আছে? আচ্ছা, হ্যাঁ। কোন জায়গাতে ওই আছে? আছে। বেদিশা অইয়া মাররায়। ঠিক আছে। না, কত দাম অইছে, দাম অইছে? 4 লাখ টাকা দাম অইছে, ভাই, 4 লাখ টাকা, 4 লাখ। কিতা? ও, জোড়া। দাম অইছে? হ্যাঁ, হ্যাঁ, 4 লাখ, হ্যাঁ। কিতা বেদিশা ওটা? হ্যাঁ? আচ্ছা, এই। আচ্ছা। দাম চলের নি? অয়। ইটা কার গরু? ও, বেদিশা গরু। গরু বিকেন না করি, গরু বিকেন না করি, বিদেশে মাইরেও দাম করে। ইটা আমার, আমার, আমার। এই না, মানে এবার বড় নাটক দেখা যায় বড়। ওটা বলে খোসা গরু বলে। ওটা কত? 1 লাখ 10। 1 লাখ 10। দাম অইছে কত? দাম অয় ভাই, 2 লাখ দাম অয়, 2 লাখ। 1 লাখ 10 আর 2 লাখ দাম অইছে। এগুনু দিনো খাইয়া বেদিশা। দিনো খাইয়া বেদিশা ওটাই। যাই হোক, এবার লগে মাতি আর অইতো না রে বউ। ওরে ও, ও পার্টনার। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। জয়, জয়। খোসা গরু বলে এটা উঠছে কেমনে? খোসা। খোসা গরু এটা কেমনে রে ভাতিজা? বসমেদি। বসমেদি দাও, আপনি একটা। কোন সাইডে? আর সাইড। আয় দেখা দিয়ে ভাই। বালা নি, আইউক্কা, আইউক্কা। এখানে আরো বড় গরু আছে, দেখেন প্রচুর গরু। তবে বাজারের সুবিধা ভালো, কারণ তারা বালি মাটি দিয়েছেন এবং গরু এই মুহূর্তে কিছু কমেছে। আমরা আপনাদেরকে গরুর বাজারের যে অবস্থা এবং পরিস্থিতি তুলে দিচ্ছি, অবশ্যই আপনাদের ভালো লাগবে। সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আমরা আছি লাইভে। ইটা কার ভাই সাহেব? ডাক দেও কোথায়? অনেক চমৎকার সুন্দর একটি গরু এখানে, এবং অনেক গরু আছে। এই যে এখানে আরেকটি গরু আছে। আর সুন্দর সুন্দর গরু প্রচুর পাওয়া যায়। আমরা এগুলো আপনাদেরকে দেখানোর চেষ্টা করি। জাউয়ার বাজারের গরুর কমতি নেই, গরু কিন্তু প্রচুর গরু উঠছে। তবে আজকের দিনে গরুর বাজার কম। হ্যাঁ। সামনে যাও, সামনে যাও। ছোট ছোট, ছোট ছোট গরু যে দাম বেটা। দাম কিতা হইছে, কও? দাম তো 45, 50। কোনটা? ও তো ছোট ছোট বাচ্চা হয়। আর ইটা তো 1 লাখ 35। ওই দেখো 1.5 লাখ। কোনটা 1.5 লাখ? ওই তো ওটা। এটা কতটা? দাঁত কতটা? দাঁত কতটা? চাইরটা। 1.5 লাখ দাম হইছে না? দাম, দাম? দাম হইছে। 1.5 লাখ। হ্যাঁ। বেচা যায় কত? বেচা যায় তো 2 হইলে বেচতাম। হয়, হয়, বেটি দোকান বিয়া করলি মানে গিয়া আবার। করবায় না, তুমি করি দিও। তোমার আরো খামায়া লইল তাই নি? লইল দে আরো ঠিক করো। হয়, হয়। খোসা গরু এটা কেমনে দি? খোসাটা? খোসাটা হলো। পালাই লাগো। পেটিকুটটা হলো। ও, না। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। এখানে প্রচুর বড় বড় গরু আছে। আপনারা দেখেন যে বাজারে গরুর কোনোভাবেই কমতি নেই, ছোট বড় সব ধরনের গরু কিন্তু আছে। হ্যাঁ, এটা অনেক বড় একটি গরু। আমরা, এই সরো না, অনেক বড় একটি গরু আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। খুবই উঁচা এবং হরিঙ্গের মতো অনেক উঁচু দাঁড়িয়ে আছে। সুমন আহমেদ, গরুর বাজার, নাজ, thank you. আপনারা সাথে থাকুন। রিদওয়ান ভাই, খসুয়া গরুটা কই? খসুয়া গরু আছে নি বাজারো? খসুয়া গরু বাজারো নাই। কালা লাল, কালা লাল। এমনি উঠে নি বাজারো গরু? উঠে। খসুয়া গরু উঠে নি? উঠে। তা আস্তা, আস্তা যাবো তো উঠে। তুমি কও ভাই, তা বেটা কই উঠে, তুমি কও। খসুয়া গরুর কোনো সিস্টেম না, খসুয়া গরু। আছে, নাই তো আছে। লাল কালা চিত্রা, ও তো হইব। খসুয়া তো মিলবো তোমার তার মুনিয়ার ও তার। কয় না নি খসুয়া গরু? খসুয়া গরু তো। বুঝছি, তিন লেঙ্গুড়ালা, তিন লেঙ্গুড়ালা। তিন লেঙ্গুড়ালা গরু এখানো জাউয়ার বাজার নাই। হয়তো আপনারা যে এলাকাত থাকতে পারে। এদিকে তুই করে বা? তিন লেঙ্গুড়া ছিল। এটা কই? এটা কতবা বেচিলছি। আর ওটার বাচ্চা আছে, আর এটা দুধ দে, দেখা। দেখায় দুধ দে? দুধ তিনটা লেঙ্গুর। আগ্রা তিনটা লেঙ্গুর। ওই, ওই, ওটার বাচ্চা ওটা। এটা বাড়ি কোন? জামো, জামো। যাইতাম নি একদিন। যাও গা, দেখাইবা দেশে, দেখো, দেশে দেখাও গা, ওখানে। খসুয়াটা আজকে আইসা যাবে না? খসুয়াটা রইছে, এটা অনেক খিরাই তুইব, খিরাই আন তুইব বাজারো। বুঝছি নি ভাই? এটা কার? ওটাও আমার। এটা কয় মন হইব? এটা আছে 13 মন মাংস। 13 মন। 13 মন। এটা জাত কি জাত? জাত বার্মা। বার্মা। কত পয়সা লাগে? আমি তো দাম চাইরাম 2 লাখ 60 হাজার। ফাইনে মারছে করি, বাঁচতে তো হইব। সময়ও চাইরাম। আজকে বাজারের অবস্থা কিতা? আজকে বাজারের অবস্থা তো আর মোটামুটি ভালো আছে। ভালো আছে না? কিনি কিনি ভালো আছে। তোমার মোবাইল নম্বর আছে নি? যে নম্বর আছে। ও, নম্বরটা বলো। 01737। 01737। 105। 105। 998। 998। জি। আমরা নাম্বারটি সরাসরি দিয়েছি, আপনাদের যদি এই গরুটা প্রয়োজন হয় আরও ফোনে কথাবার্তা বলে আপনারা কিনে নিতে পারেন এই গরুটি। এখানে অনেক উঁচু একটি গরু, এটা দাম তিনি বলে দিয়েছেন। আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম। কয় মন কইলা বা গরুর? 13 মন নাই, দাঁত কটা? চাইরটা নি। 13 মন ওজনের গরু, দাম কত কইছলায়? 2 লাখ। দাম অইছে নি তে? কত অইছে? 2.20, 30 দাম অর নি? আচ্ছা, টেকা তো বাক্কা কতটা রইবো? 2 লাখ? 2 লাখ গনতে কত সময় লাগবো? না, কয় অনে বর্তমান যুগে 5 মিনিট লাগতো নায়। 5 মিনিট 2 লাখ গনি লিবায়? 2 লাখ তো মেশিন না থেকে যা। তে 2 লাখ গনতে কত সময় লাগবো? 1000 টেকা লুট আর 100 খান গনতে 2 মিনিট বা 3 মিনিট টাইম। হ্যাঁ। ইটা বেশি সময়র ব্যাপার নায়। লেঙ্গুর রুমা আছে না নি? এই রুমা বাইরে টেকা করিলাই। ইটা সিস্টেম জানা আছে আমরা গরিব তো। ইটা শিক্ষা দেওয়া নি? ইটা শিক্ষা দেওয়া। বাবা রে বাবা, তোমরা আরো বড় ব্যাপার নি ওটা। তোমরা আরো বড় গনতে সময় লাগে নি। আচ্ছা, ওটা দেখা দেও। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। এখানে দেখেন অনেক বড় বড় গরু আছে। এগুন কার? বিকছে নি একটা দুইটা? বিকছে না। দামর অবস্থা কিতা আজকে? দামর অবস্থা আলহামদুলিল্লাহ ভালা আছে, বাট বুঝে পড়ের না, লাগি বেচরাম না। কতটা গরু আপনার? আমরার গরু আছে প্রায় 28টা, ই বাজার তুলছি সাতটা। 28টা মাঝে, তার নিজর ফালানি ফার্মর? জি অয়, ফার্মর গরু। কোন জাগাত ফার্ম? ফার্ম জামক গ্রাম। জামক। নাবিল agro farm. Nabil agro farm. Agro farm. জি। সবচেয়ে দামি কত, মানে কত মন আছে আপনার এখানে? 16-17 মনর গরু আছে আপনার। 16-17 মন? জি অয়। আজকে বাজার 2 লাখ থাকি শুরু কইরা 8 লাখ টাকার পর্যন্ত আপনে পাইবা আমরার ফার্মো গরু। গরু? জি অয়। আজকে কয় লাখ টাকার গরু আনছেন বেশি? হাইয়েস্ট আনছি অইলো গাড়ি হগু, আর হগু। ওইটা কয় মন, ও লালটা? লালটা দিগো আপনার 11-12 মন অইযিবো। এটা কত দাম? দাম চাইরাম এগুর 3 লাখ টাকা। দাঁত কটা? দাঁত এগু দেখতা পারবা, তিন দাঁতও মনে হয়। আচ্ছা, আর ওটা? এগুর দাম চাইরাম 3 লাখ 50 হাজার। এটা আরো বেশি? জি। 12 মনের উপরে হইব? জি, এটার কালার আপনার পাকিস্তান শাহিওয়াল। পাকিস্তান শাহিওয়াল, গরু সুন্দর জাত আছে। জি। এটা আপনার মোবাইল নম্বর আছে নি? জি, মোবাইল নম্বর আছে। Mobile number. 017 017 0175353612446। আবার হোক, আস্তে আস্তে বলুন। 01753612446। আচ্ছা, আচ্ছা। নাম কিতা আপনার? আমার নাম মারুফ আহমেদ। আমরার ফার্মর নাম নাবিল এগ্রো ফার্ম, জাউয়ার বাজারর জামক গ্রাম। জাউয়ার বাজারের জামক গ্রামে অনেক দামি গরু আছে, 8 লক্ষ টাকা দামের গরু আছে। এবং এ থেকে সর্বনিম্ন কত টাকার গরু আছে আপনাদের? সর্বনিম্ন আপনার 1 লক্ষ 70, এর নিচে না। 1 লক্ষ 70 থেকে শুরু করে 8 লক্ষ পর্যন্ত গরু কিনতে চাইলে তাদের সাথে আমরা সরাসরি নাম্বার দিয়েছি, আপনারা সেই নাম্বারে যোগাযোগ করে কিনতে পারেন। আপনাদের সুবিধার্থে আমরা এই সুবিধাটি করছি, আপনাদেরকে সরাসরি নাম্বার দিয়ে দিচ্ছি, যদি এখান থেকে আপনাদের কারো কাজে আসে, আসতে পারে। প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা সরাসরি আপনাদের সাথে আছি ঐতিহ্যবাহী জাউয়ার বাজার, যেখানে আসলে সব ধরনের গরু পাওয়া যায় এবং সস্তা পাওয়া যায়। আমরা এখান থেকে আপনাদের জন্য কিছু ভিডিও তৈরি করবো ইনশাআল্লাহ, আপনারা আমার সাথে থাকবেন। আমরা এই মুহূর্তে আছি যারা আসিলদার, যারা, ভাই সাহেব, গরুর দাম আজকে বেশি না কম? খুব বেশি। কম। বেশি না তো? না, মিডিয়াম আছে, মিডিয়াম আছে তো। মিডিয়াম আছে? কিনা যাইব গরু? কিনা যাইব। আচ্ছা, আচ্ছা। এই, শোন। ওবা, গরু বিকছে নি ইগু? কত বিকছে? 79। 79। দাম কিতা যেটা চাইছিল ওটা পাইছো না কমে বেচছো? না, কমে নাই। আমরা কিনছি। কিনছেন? জি। 79 কিনছেন? 79 কিনছি। ভালা কিনছেন তো মনে হয়। সুন্দর নি? মনে হয় না নি কিছু ভালা হইছে। ও, ভালা হইছে আমরা। 79 কিনা হইছে, দাঁত কটা? ছয়টা দাঁত। কয় মন হইব? কয় মন হইব? 4 মন হইব। 4 মন হইতো, 3.5 মন হইব। 3.5 মন হইব। ও ভাই, একটা কত বিকছে বা? এটা গাইনি না কিতা? না দেখা? ইগু তো আলাগ কেনে? 40-এ বালা বেচছইন না লস খাইছো? লস হইছে? বাবা, লস হইছে। এটা কত বেচা লাগে? এইটা আমার নিজের পক্ষে 45 বেচা লাগে। ঠিক আছে। ঠিক আছে, এটা বিকছে 40, কতখান ওজন হইব? হ্যাঁ? ওখান থেকে কিছু কম হইব না রে? খোসাটা কোনা? খোসা গরু কোনা? খোসাটা? ও, আইছে বড় একটা। খোসা গরু আছে নি? যাই হোক, আমরা আছি ইজারাদার যারা আছেন তাদের কাছে, তারা কি ধরনের সুবিধা দিচ্ছেন আপনাদেরকে দেশ বিদেশ থেকে যারা গরু কিনতে আসছেন তাদের জন্য কি সুবিধা রয়েছে, আমরা সেই বিষয়গুলো সরাসরি উপস্থাপন করব। তবে আমরা এটা বলবো, দেরি না করে আপনারা জাউয়ার বাজারে চলে আসুন। জাউয়ার বাজারে পানির দরে গরু পাওয়া যাচ্ছে, কারণ এই এলাকা প্লাবিত বেশি ছিল, বন্যায় ক্ষতিগ্রস্ত মানুষের ঘর বাড়ি, গরু রাখার জায়গা নাই, খাবার নেই, যার ফলে এই বাজারে গরু সস্তা পাওয়া যায়। আপনারা চলে আসতে পারেন, ঈদের মাত্র আর কয়েকদিন রয়েছে। এই এদিকে আসো। ভাই সাহেব, দুবাই যাবো। আমরা এখন কথা বলবো বাজারের ইজারাদার যারা আছেন তাদের সাথে, এবং তাদের কাছ থেকে প্রায়ই আমরা আপনাদের জন্য কিছু তথ্য দিয়ে থাকি। ভাই সাহেব, একটু খোলা বলুন। আমরা আপনার কাছ থেকে জানতে চাই যে আপনাদের বাজারের বর্তমান অবস্থা, পজিশন কি, গরু কি পরিমাণ বিক্রি হচ্ছে? আজকে পর্যাপ্ত পরিমাণে ব্যবসায়ীরা আছে, ভালো গরু বিক্রি হয়েছে আমার, ইনশাল্লাহ। এবং বাজারে যে পরিমাণ গরু ছিল, আজকে সবচেয়ে বেশি কম মূল্যে লোকেরা গরু ক্রয় করতে পেরেছে। সবচেয়ে কম মূল্যে? কম মূল্যে। কম মূল্যে। আগামী শনিবারে যেটা 1 লক্ষ টাকা বিক্রি হবে, এটা আজকে 75-80 হাজার টাকা বিক্রি হচ্ছে। আপনাদের বাজার তো আগামী মঙ্গলবারেও আছে। আগামী মঙ্গলবারে হবে, প্রয়োজনে শুক্রবার এবং শনিবার তো আছি, শনিবারে হবে। এবং গত 2 দিন থেকে আমরা এই এলাকার মানুষের সুবিধার জন্য, ব্যবসায়ীদের সুবিধার জন্য যাতে রাত্রেও বাজার হয়, লাইটিং করেছি। বাজার পানিতে ছিল, আমরা পানি নিষ্কাশন করে পর্যাপ্ত পরিমাণে বালু দিয়ে মানুষের চলাচলে বসার একটা ব্যবস্থা করে দিয়েছি, যাতে মানুষের কোনো অসুবিধা হয় না। পাশাপাশি আমরা হাসিলও যে যেভাবে চাচ্ছে সেইভাবে ডিসকাউন্ট দিয়ে মাসুল আদায় করতেছি, যাতে মানুষের সুবিধা হয় এবং পবিত্র ঈদুল আজহাতে সবর ক্রয় ক্ষমতার ভিতরে সবগুলা থাকে, সে লক্ষ্যে আমরা কাজ করে যাচ্ছি। তাছাড়া তো আপনারা তো বোধহয় আজকে কিছু বালি মাটিও পালিয়েছেন আপনারা গরুর মাঠ। আমরা বিগত সপ্তাহ থেকে বালু মাটি পালাইছি এবং হাসিলের এই যে দাওয়াইন্য বান্ধার ব্যবস্থা করছি, আপনারা দেখাইতে পারেন ভিডিওতে, দাওয়াইন্যর ব্যবস্থা করি যাতে মানুষের সুবিধা হয়। এইটা আপনার আগামীকালকে এগুলা ঢালাই হবে, আগামীকালকে এই নিচে ঢালাই হবে। আগামী শনিবার থেকে বাজারে কোনো ধরনের কাদাও নাই। ঢালাই হবে বলতে বাজারের কাদা যতগুলো আছে সবগুলোতে ঢালাই ঢালাই করা হবে। ঢালাই করা হবে। জি। তাহলে তো বিশাল একটি উদ্যোগ নিয়েছেন। জি, জি। যারা দেশ বিদেশে দেখছেন তাদের উদ্দেশ্যে কি বক্তব্য? প্রবাস থেকে অনেকেই চিন্তা করেন যে কোন জায়গা থেকে গরু কিনবেন, তো সে বিষয়ে আপনার বক্তব্য কি? আমার বক্তব্য হচ্ছে, প্রবাসীরা জাউয়া বাজারের, ঐতিহ্যবাহী জাউয়া বাজারের প্রতি দীর্ঘদিন থেকে আস্থা রেখেছেন। আজ আগামীতে উনাদের নিকটাত্মীয় যারা আছেন তাদেরকে পাঠাইয়া দিবেন এবং জাউয়া বাজার থেকে স্বল্প মূল্যে গরু কিনবে এবং প্রবাসী পরিচয় দিলে আমরা অবশ্যই ডিসকাউন্টের ব্যবস্থা করব। প্রিয় দর্শক, কথা বলছিলাম যারা দায়িত্বশীল আছেন, যারা ইজারাদার, বাজারের অনেক উন্নয়ন করছেন। এই বাজারের উন্নয়নের জন্য কিন্তু এর আগে বেশ কয়েকবার আমরাও ভিডিও করেছিলাম, কিন্তু যারা দায়িত্বে ছিলেন তারা হয়তো সে ধরনের গুরুত্ব দেননি। কিন্তু তারা আসার পর থেকেই কিন্তু বিভিন্নভাবে বাজারকে সুন্দর করার লক্ষ্যে তারা প্রচেষ্টা করে যাচ্ছেন এবং আপনারা দেখছেন যে এখানে গরুগুলো রাখার জন্য তারা বিভিন্ন ব্যবস্থা করছেন এবং এটা আশ্বস্ত করেছেন যে আগামী শনিবারের আগে এখানে যে নিচটা আছে তারা ঢালাইকরণের কাজও সম্পূর্ণ করবেন। তার মানে হচ্ছে আপনি একদম শু বা যে কোনো ধরনের জুতা পায়ে দিয়ে কিন্তু গরু এখান থেকে ক্রয় করতে পারেন। ভাই, আপনার নাম্বারটা, শুধু আপনার নাম্বারটা একটু। আমার নাম্বারটা হচ্ছে, আমার নাম মোহাম্মদ শহীদুল ইসলাম, 01711395861। আমি জাউয়া বাজারে 2 নম্বর হাসিলে বসি। যে কেউ আমার সাথে যোগাযোগ করলে, আমার বা মেসেঞ্জারে বা ফেসবুকে যোগাযোগ করলে আমাকে পাবেন। আপনার ফেসবুকে নাম কি? SAYEDUL ISLAM ইসলাম BKSH box, Shahidul ইসলাম বক্স। শহীদুল ইসলাম, নাম্বারটা আবার বলেন। 01711395861। প্রিয় দর্শক, আমরা চেষ্টা করেছি যাতে আপনারা বাংলাদেশের যে কোনো জায়গা থেকে আমাদেরকে প্রায়ই কল করে থাকেন, যাতে এই নাম্বারে সরাসরি যোগাযোগ করে তাদের কাছ থেকে সঠিক তথ্যটা, সময় উপযোগী তথ্যটা আপনারা নিতে পারেন, এই জন্য নাম্বারটি দিয়েছি। সাথে থাকুন, আমরা আরও চেষ্টা করছি গরুর দাম এবং মান নিয়ে কথা বলার ক্রেতা এবং বিক্রেতাদের সাথে। হ্যাঁ। আজকে প্রায় 200-300 গরু সাতক্ষীরার লোকেরা, বিশিষ্ট ব্যবসায়ী যারা আছে, ভিডিওতে দেখাইতে পারবে, ওই যে গরুগুলা সবগুলা সাতক্ষীরা চলে যাবে। ওনারা ছোট ছোট গরু, প্রচুর পরিমাণে গরু ক্রয় করেছে তারা। আচ্ছা, ছোট গরু। ছোট গরু। আপনাদের এখানে তো ছোট থেকে একদম বড় 9 লাখ, 8 লাখ টাকা পর্যন্ত গরু পাওয়া যায়। অবশ্যই। পাওয়া যায়। আমার এখানে 15,000 থেকে, 10,000 থেকে সর্বোচ্চ 10 থেকে 12 লক্ষ টাকা মূল্যের গরু ক্রয় বিক্রয় হয়। পাশাপাশি ভালো গরুদের জন্য আমরা ভালো ব্যবস্থা করে দিচ্ছি। ধন্যবাদ আপনাকে। প্রিয় দর্শক, সাথে থাকুন, আমরা সামনে যাচ্ছি, আপনাদেরকে দেখানোর চেষ্টা করছি যে ইনশাল্লাহ জাউয়ার বাজারের যে অবস্থা এবং পরিস্থিতি, আমরা সেটা আপনাদের কাছে সরাসরি তুলে ধরছি। এটা হচ্ছে সিলেট জেলা, এটা হচ্ছে সুনামগঞ্জ জেলা, সুনামগঞ্জ জেলার জাউয়ার বাজারে আমরা আছি। অবশ্যই জাউয়ার বাজারের যে অবস্থা এবং পরিস্থিতি, আমরা সেটা সরাসরি আপনাদের কাছে উপস্থাপন করছি। আশা করব আপনাদের সহযোগিতা। এখানে যদিও অন্যান্য বছর একদম ডাইরেক্ট কাদা ছিল, কিন্তু এবার কাদা না, কিন্তু বালিমাটি তারা রেখেছেন এবং আশ্বস্ত করেছেন। এবং এদিকে তারা বাজারের সৌন্দর্য বা ক্রেতাদের জন্য যে সুবিধার্থে তারা এখানে গরু বাঁধার জন্য শেড করছেন। আগামী বাজারের আগেই তারা এটা কিন্তু পাকাকরণ করবেন, এটাও এই আশ্বস্ত তারা করেছেন। এখানে যে গরুগুলো বিক্রি হয়েছে কিশোরগঞ্জে চলে যাবে, কিশোরগঞ্জ থেকে এসে তারা এই ছোটো ছোটো গরুগুলো কিনে নিয়ে যাচ্ছেন লালন পালনের জন্য। তো এখানে প্রচুর গরু আছে, আমরা সেগুলো আপনাদের কাছে উপস্থাপন করার চেষ্টা করছি। আশা করছি আপনাদের সকলের সহযোগিতা এবং ভালোবাসা। কিতা বা, গরু বিকের নি? দাম কম না বেশি? কম দাম না নি? ধীরে ধীরে এগিয়ে চলুন, সামনের দিকে যাই আমরা। কিতা খবর? গরু কিনছইন নি? কিনছইন না নি? আজকের গরুর যে বাজার আছে, আপনারা দেখেন, এখানে শুধু এখানে না, একদম রাস্তার উপরে সহ গরু। এদিকে কিছু গরুর সংখ্যা কম, কিন্তু রাস্তার উপরেও কিন্তু অনেক গরু আছে। আমরা সেগুলো আপনাদের কাছে উপস্থাপন করার চেষ্টা করছি। আর রেদওয়ান ভাই, অবশ্য আছি আমি, এস মিডিয়া, অসংখ্য ধন্যবাদ। সুমন আহমেদ ভাই, ধন্যবাদ। যারা আছেন, অসংখ্য ধন্যবাদ আপনাদের সবাইকে। হ্যাঁ, কোন গরু 80 কইছো? ও কালাটা নি? ও ওটা নি? কত কইছো? 80,000 নি? তারা কত কইরা? ভালা আছইন? আপনে কিনাত আইছইন নি গরু? গরুর দামর অবস্থা কিতা কইন চাই? দাম তো চূড়ান্ত, দাম ছাড়ের না কেউ। দাম ছাড়ের না তারা? জি না। গরু তো সস্তা বিক্রি অর শুনলাম। জি না, দাম ছাড়ের না। দাম ছাড়ের না দাদা। জি। কত কইছইন এটা? এটা 80 কইছি। ওজন কতখান অইবো? আনুমানিক আপনার 3 মণ অইবো। 3 মণ, 80 কইছইন, তারা কত চাইরা? তারা 90। কত চাইরা? আমি প্রথম টেকা 1 লাখ 10 দাম চাইতাম। আমি মানে বাট্টি 95 কইছি তাইলে। 95, আর তারা কত কইছইন? তারা 80 কইছে নাকি? ও, ওটা নি, ওটা, জি, জি। ওটা। বন্যার পানি আমার প্রতি বাজার লামি গেছে, নাইলে এটা আমার গরু 90, 95 বিকতো। 95 বিকতো। পানির জন্য বাজার, জি না, জি না, জি না, 80 পারে না। লোয়া নি গরু? জি, লোয়া গরু, বড় গরু। ঠিক আছে, লস অইতো পারে। লস। 80 অইলে তো আমার কাছে লাগে ঠিক আছে মনে হয়। না, জি না, ঠিক না। ঠিক নাই নি? এবো চালান আইছে না। গরু কেমন বিকে? গরু মোটামুটি আজকে বিকছে। বিকছে না নি? এটা দাঁত কয়টা? কম বিকছে। চাইর দাঁত, চাইর দাঁত তো। ওজন কতখান অইবো? ওজন 4.5 মণ। 2.5 মণ অইবো রে। 3 মণ, 3.5 মণ অইবো। 3 মণ, 3 মণ, 3 মণ। 3.5 মণ অইতো না। অই যাইবো 3.5 মণ। কম বেশি অইতো পারে। জি। আচ্ছা, যাই হোক, খোসা গরু এটা কার আছিল, আপনার নি না কার? খোসা গরু আমার এটা আসলো, আমি বেচিছি, লাল গরু এটা বেচিছি। খোসাটা, খোসাটা। খোসাটা কোন খোসা আমার আছে না। খোসাটা? না, খোসা। কোন কইলা বেচিছো? লাল একটা বেচিছি। ও, খোসা নাই নি আপনার? জি না, খোসা। খোসাটা কার আছে? খোসা কার না কার আছে? খোসা গরু তো নাই বাজারো। লাল, কালা, সাদা, আর তিন মাখরা। তিন লেঙ্গুড়ালা যেটা? তিন লেঙ্গুড়ালা? তিন লেঙ্গুড়ালা। ইটা গরু আছে না? ঠিক থাকো। খোসাটা দেখছইন নি? জি না, জি না, জি না। অনো কইলা বাজারে কোন সাইডে খোসা বলে রাখছে? জি না, জি না। দেখা গেছে না। দেখা গেছে না। আমরা দেখছি না। তিন লেঙ্গুড়ালাও নাই নি? না, না, না। এটা ঢং করলো নাকি? হ্যাঁ? রাস্তা দিব। ইয়া, রাস্তা হয় না তুমি। দেখলায় নি এবার? দাম ছাড়ের না। হয়, হয়। যাই হোক, দেখি খোসা গরু পাওয়া যায় নি, কিতা কয়? জি, জি, জি। আমরা ক্রেতা বিক্রেতার সাথে কথা বলছি, কথা বলছি আসিলদারের সাথে। চাচা, ভালা নি? গরুর দাম আজকে কম না বেশি? গরুর দাম আজকে কম চলের। কম নি? এর লাগি ফেস মারিছো? ও, ফেস মারছি, ও তো আডু ডুড লইয়া মারছি। গরু বিকছে নি? না, তেমন বেশি নাই। কেনে? গরু কম বিকছে আইজ। কম বিকছে নি? জি। সস্তা গরু লড়া কেনে? সস্তা বিকবো না, আগামী বাজার দামে বিকবো গরু। আগামী বাজার দামে বিকবো। দামে বিকবো গরু। আজকে গরু কয় হাজার অইবো উঠছে? আজকে উঠছে মোটামুটি খারাপ না, ইটা তো হিসাব করছি না। ওইটা অইবো আইডিয়া। হ্যাঁ। তো তুমি ভালা থাকো। ও, আছি। যাই হোক, আপনারা দেখেন সিলেটের ম্যাগাজিন টিভি থেকে আমরা সরাসরি। দাম অইছে নি? কত অইছে? 82। বেচতা কত? আপনার দাঁত কটা? না, না, আপনার না, গরুর দাঁত কটা? গরুর দাঁত চাইরটা নি? ওজন কতখান? ওজন? 4 মণর উপরে আছে। 4 মণ? বড় লাগাইয়া না গুফর লাগাইয়া? ওইটা সারা লাগাইয়া কলতা। না, 4 মণ কইলে তো, হ্যাঁ? অয়। এগুলা 4 মণ অইছে, বড় লাগাইয়া, গুফর লাগাইয়া মনে করেন। ও তো ওজনে দিলাইতায় না, বাদে কাইট্টা বড় ফালাই দিবা। আর বড় গুফর বাদে? ওর বাদে না, বড় ধরো 10 কেজি। দেখাও, লামাই আটাইয়া দেখাও। দাম অইছে নি? কত দাম অইছে? এই ভাই, আইছি আমি। দাম কত অইছে? এগু বলে 4 মণ অইবো, দেখো এবলা তামশার হালত। ঠিক আছে। যাই হোক, ভালা আছইন নি? বাজারর অবস্থা কিতা আজকের? হস্তা না গিরাব? গিরাব নি? হয়। যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমাদের আজকের ভিডিও, সিলেটের ঐতিহ্যবাহী সুনামগঞ্জের জাউয়ার গরুর বাজার। সরাসরি আমরা লাইভে নিয়ে আসছি। বাজারের অবস্থা আসলে কি, সেটা বোঝা যাচ্ছে না। কেউ বলছে সস্তা, কেউ বলছে গিরাব। তবে আমি মনে করি বাজারের কিছু গরু সস্তায় কেনা যাচ্ছে। যারা মালিকানা আছেন, যার ঘরে দারে পানিতে নষ্ট হয়েছে, ক্ষয়ক্ষতি হয়েছে, গরু রাখার জায়গা নেই, খাবার নেই, তারা কিন্তু অনেকটা বিপদে পড়ে ঘর সংস্কারের জন্য, কাজ করানোর জন্য তারা এই গরুগুলো সস্তা বিক্রি করে দিয়েছেন। ভাই সাহেব, বাড়ি কুনানো? আমার বাড়ি সেসান। সেসান? জি। আচ্ছা, গরু এটা কার? আমার। আপনি একলা মালিক না, আমার চাচিও মালিক? চাচিও মালিক। মানে ভাবি ওইটা? ও, ভাবি। আগে তো পয়সা ডাকছে। দিয়েছে তো রাখলো, এখন ওই লইছে। গরু তো বলদ না দেখা? বলদ নি? ও, এটা দাঁত কটা? ছয়টা। বুড়ো অই যার। ছয়টা। আর ঠেং কয়খান? ঠেং তো আটখান না ইতা। না, চাইরখান, চাইরখান। চাইরখান। লেঙ্গুর কয়খান? লেঙ্গুর তো একখান। লেঙ্গুর একখান, ওজন কতখান? ওজন মনে কর 3.5 মন, 4 মন অইবো। হ্যাঁ? 4 মন অইবো। 4 মন অইবো, 4 মন অইবো। 4 মন। কত বেচা লাগে? 80, 85। আর দাম অয় কত? ও তো 80, 85। দাম অইছে কত? 80, 85 দাম অর। আর বেচা লাগে কত? আমরা 1 লাখ 10 কইরাম, 20 কইরাম। 1 লাখ 10। এটা কান ভাঙ্গা না কিতা? না, এটা ঠিক আছে, এটা এমনি। সমস্যা নাই নি? সমস্যা নাই। রুমাল আইছে, ওয়ালো গেছে গিয়া। ওয়াল ইখান হরাইয়া তুইলা না কেনে? ওয়াল তো রাখলে হে যাইবো কিন্তু বারাইয়া। এটা গরু হরাইয়া তুইতা আছলা। যে গরু তো রাখলে তো আর হে বারে থাকতো নি। আরে, গরুর লেঙ্গুর কখান? লেঙ্গুর তো একখানও। হিং থাকে দুখান। তাইন কইলা তিনখান। তিনখান, আরো খান, আরো দুখান মনে হয় আনিছইন বার থাকি। ও, ঘর থাকি লইয়া আইছইন নাকি? আচ্ছা, যাই হোক, খোসা গরু কোন সাইডে? খোসাটা? খোসা গরু ঢাকাত, ঢাকাত, ঢাকাত। খোসা গরু ঢাকাত। না, লেঙ্গুর তিনখান ইটার। তিনখান। যাই হোক, আপনারা দেখেন যে 85 দাম হচ্ছে, 1 লাখ 20 দাম, ওজন হবে অনেক বেশি, 4.5 মণ ওজন হবে। তা আজকের বাজারের অবস্থা কিতা? সুবিধা নাই, না নি? টাইট মরি গেছইন নি? ঘরর মানুষ থাকবানি না, ইবার যাইবাগি? বেড়িতে বাবার বাড়ি লই যায়নি। আচ্ছা, আর বসো না। খোসা গরু কেমন দি? খোসা না? ও মুরব্বি নি? খোসা গরু তো গাইরাম বা, দূর। হয়। বালা নি? বালা আছইন নি? অয়, আইতাম কিলা, তুমি আইও একটু আমার কান্দাত। অনো বা, অনো বা। গরু কিলা চলে? গরুর দাম খুব কম ভাই। দাম কম নি? জি অয়। বিকের নি গরু? কম বিকে, দাম কম। 80 গরু দাম করে 60। 80 গরু 60 দাম করে? 60 দাম করে। কিন্তু আনা খাই আইলো না কিতা? 40টা গরু লইয়া আইছি, মাত্র পাঁচটা বেচছি। পাঁচটা লাভে বেচছইন নি? না, এটা খালি চালান, চালান। কোনটা টেকা বদলাইছি। কেনে বদলাইলায়? অনে গরু অতরা খাবাইতাম কয়, খেরবের নাই, ফাইন্না নিছে কি খেরুর, অকলতা। বুঝছি, বুঝছি। তো আজকের বাজারে দাম লামাইল? লামাইল। লামাইল। জি অয়। ওই যে গরু ওটা, এটা কতখান ওজন অইবো, ফলাটা? ওজন 3 মণ অইবো ভাইসাব। দাঁত কটা? দাঁত চাইরটা এটা। হিং কয়টা? হিং দুইটা। লেঙ্গুর কখান? লেঙ্গুর তো একখান। কালার কি জাত? কালার তো কাজলা। খোসাটা কই? মাছ কাজলা। খোসাটা কই? খোসা নাই। ও বাঘ রঙের একটা। দাম কত? এটার দাম ভাই, দাম চাইরাম 85। 85, লেঙ্গুর তিনখান অইলে 70 পাইলা এনে। জি না, 70 কিনা ওইটা। কিনা নি? জি অয়। তিন লেঙ্গুরালা গরুটা লইলা না কেনে? জি না। এটা খুব মানষে খুদ কয়। কিস করে, কিস করে। লেঙ্গুর অইলে না, না নি? জি না। ও, তে তো আরো বেড়া। জি অয়। আর খোসাটা? খোসাটা নাই ভাই। ও লাল আছে পাঁচটা। না, খোসাটা, খোসাটা। না, খোসা গরু আমরা নাই। আচ্ছা, আচ্ছা, এটা দাম অইছে কত? দাম অইছে 70। আর বেচা লাগে কত? 75 অইলে বেচিলিমু। ওজন কতখান? ওজন 3 মণ। 3 মণ। যাই হোক, দাম আসলে মোটামুটি জাউয়ার বাজারের দাম সস্তা। আপনারা সস্তায় ক্রয় করতে হইলে জাউয়ার বাজারে আসতে হবে, না কিতা? আগামী শনিবারে আইয়া ডেরি মারিতাই। আর সোমবারে তো বাজার না, মঙ্গলবারে? খের নাই, খের নাই, ফাইন্না নিছে কি? জি অয়। কি বারে? সোমবারে গোবিন্দগঞ্জ বাজার অইবো আরো। সোমবারে গোবিন্দগঞ্জ, মঙ্গলবারে বাজার অইবো। আর বাদে ফাতারিয়া কি বারে? ফাতারিয়া কোন দিন? মঙ্গলবারে। ফাতারিয়াও মঙ্গলবারে নি? আর আবার রানীগঞ্জ বাজার? ওইও মঙ্গলবারে। ওইও মঙ্গলবারে নি? আরো কোন বাজার? জয়নগরও মঙ্গলবারে। হ্যাঁ? না, জয়নগর রবিবারে। জয়নগর, সুনামগঞ্জ জয়নগর নি? আচ্ছা, যাই হোক, আপনারা দেখছেন আমরা গরুর বাজারে আছি। রেদওয়ান ভাই, আপনারা দেখেন, হ্যাঁ? গরু তুলিয়ার মোবাইল নম্বর আছে নি? Mobile number? 01740 01740 28 28 61 61 67। 67। ইগু কার ঘরর ভাবির নম্বর নি? জি না, এটা আমার নম্বর। তাইও বুলে ভাবিরটা দিও না, কই ভাই, ভাবি। জি না, আমার নম্বর। ঈদর সময় লাল কাপড় এখান। কইছে ভাবির নম্বর দিলা না, তাইন ওটা দিলা, ভাবি কইলি। গুয়াইলি বাবা দে। হয়, হয়। গরু কটা আফা গেছে? গরু 40টা। কয়টা তো, কত থেকে কত পর্যন্ত দাম? আছে 40 থেকে 1 লাখ 30-এর গরু আছে। 40 থেকে 1 লাখ 30 পর্যন্ত গরু আছে। আপনারা চাইলে তাদের সাথে কথা বলে নিতে পারেন। আপনারা থাকেন কোন জায়গায় বেশি? গোবিন্দগঞ্জ। গোবিন্দগঞ্জ। বাড়ি কোন গাঁও? আলমপুর। আলমপুর। বিয়া করছেন নি? জি অয়। আচ্ছা, আচ্ছা। খোসা গরু কোন সাইডে? খোসা নাই আমরা। আমরা লাল, সাদা, কালা। খোসাটা কেমন গরু? খোসা নাই। খোসা নাই, না, ও সাইডে দিয়ে আছে। ঠিক দাও, খোসা গরু, চাচা, খোসা গরু আছে নি বা? জি না, খোসা নাই, লাল কালো। এই যে কয় খোসা এটা বলে কোন আসসালামু আলাইকুম। ভালা আছইন তো? খোসা না, কালো চিত্রা আছে, লাল আছে, পুরা লাল আছে, কালো আছে। এই খোসা কোনো গরু তো হয় নাই। সিলেট থাকি আইছি, আমারে ফোন দি কইলো খোসা গরু এটা আর তিন লেঙ্গুড়ালা এটা। জি না, তিন লেঙ্গুড়ালা, সব গরু একই লেঙ্গুড়। এগুলা মনে হয় গেছে কি? না, ওর উঠে থাকতে পারে। জি না, উঠছে না। খোচ্চা গরু হয় নি? জি না, খোচ্চা গরু হয় না। লাল, কালো, সাদা। খোচ্চা হয় না। হলদা হয় না, হলদা? না, হলুদ হয় না। হলদা খোচ্চা হয় না? জি না। আর তিন লেঙ্গুড়ালা? তিন লেঙ্গুড়ালা না, এক লেঙ্গুড়ালা। তিন লেঙ্গুড়ালা তো কুরবানি চলবে না। কুরবানি হইতো না? কুরবানি হইতো না। ওহো। এটা ঢং করছে মনে হয়। জি, জি, ঢং করছে। আপনার কোন গরু? আমার তো ওগুলা, এরপরে ওগুলা। আরো আছিল কিছু বিক্রি করছি। বেচছি পাঁচ সাতটা। দাম কিলা, সস্তা বেচছেন না? বেচছি ভাই সস্তা, কিনে আনছি দামে। ব্যবসা হয় না। দামে বেচা গেছে না? জি না, দামে বেচা গেছে না। এখন বাজার সস্তা? বাজার সস্তা যাচ্ছে। ঐতিহ্যবাহী জাউয়ার বাজার এখন সস্তা। আপনারা যেটা জানলেন বা শুনলেন, বুঝলেন, আমরা জাউয়ার বাজার থেকে আপনাদেরকে সরাসরি একটি ভিডিও দেওয়ার চেষ্টা করছি। সিলেটের ম্যাগাজিন টিভি নিয়ে আমরা আপনাদের সাথে আছি ইনশাআল্লাহ। আমরা সবসময় চেষ্টা করি আপনাদের কাছে কিছু ভালো ভালো ভিডিও দিয়ে যেতে, সেই সুবাদে আমাদের আজকের ভিডিও। চাচা, ধান বেচেন না রে বাবা। গরু কিনি মুখের না, নাই রে বাবা। গরু পুঞ্জি উঞ্জি গেছে কিনি? এরা পুঞ্জি উঞ্জি সে ফাইনাল হইয়া গেছে। এখন গরুর দাম অস্তা নি? অস্তা রে বাবা, দেশ অভাব। আমরা কোনো লাভ হইব না, আমরা তো দেন। গরু কটা আপনার? এই গরু আছে ভাই, 30-40টা। মোবাইল আছে নি? নম্বর আছে? নম্বর আছে। 0177। 0177। 04। 04। 677। 677। 63। 63। টেকা আমার 8000 মাইরা খাইছে। বাজার বন্ধ নি, বাজারো থাকইন নি? জি। আচ্ছা, নাম কিতা? 8000 টেকা ভাই। নাম কিতা? শুকুর আলী। গরু কটা আছে? কুত্তা আছে তখন। নাম কটা আছে? শুকুর আলী। গরু কটা? গরু আছে 30-35টা। কত থেকে কত পর্যন্ত দাম? এটার দাম, এটা রাজ্যের বেশ কম। দাম কত থেকে কত পর্যন্ত গরু আছে? তা গরু আছে প্রায় 2 লাখ, 2.5 লাখ, 1.5 লাখ, 1.5 লাখ, 1 লাখ 80 হাজার, 80, 1.5 লাখ, 90। পর্যন্ত আছে। আচ্ছা, আচ্ছা, আপনারা যদি ভাই সাহেবরে, চাচারে চিনইন, ভাই সাহেব ডাকিলাম না। আচ্ছা, অসুবিধা নাই। চাচি হলে লয়ে পড়ে দিবা। অসুবিধা নাই। চাচির লগে পাল্টাই লাগবো। না, না, তাও। আপনারে ভাই সাহেব ডাকলাম, ইবা ভাবি রাখতাম না। না, না, না। ভাবি আম্মা। ও, ওখান লগে পাল্টাইলে বেড়া লাগি যাবে। বজি রাখবা, বজি, সিটাঙ্গে কথা বজি, বজি, বজি। সর্বনাশ হবে। বজি, বজি না, বজি। যাই হোক, বাজার কিছু সস্তা, নাম্বার দিয়েছি, আপনারা চাইলে তাদের সাথে যোগাযোগ করে পরিচিত থাকলে আপনারা কিনে নিতে পারেন। সরাসরি নাম্বার দিচ্ছি, যারা ব্যবসায়ী আছেন তাদের, আপনারা আসেন, জাউয়ার বাজার সস্তা গরু পাওয়া যায়। আগামী দুই বাজার আছে, এই দুই বাজারে শনি মঙ্গল, শনি মঙ্গল এই দুই বাজার আছে। হয়, গরু আজকে বিকছে নি? গরু সস্তা বিকছে নি? চাচা, জোর মেদি, সস্তা গরু দেখেন মেদি। সস্তা গরু। সস্তা গরু লইয়া গেছে কি রে? সস্তা গরু লইয়া গেছে কি? দেখছো নি সস্তা গরু? না, সস্তা না, লাল আছে, কালা আছে, হলদা আছে, হলদা আছে, হলদা আছে। সস্তা মিলে না নি? না, সস্তা মিলে না। তিন লেঙ্গুর, তিন লেঙ্গুরওয়ালা? আছে চিত্রা আরো। তিন লেঙ্গুর, তিন লেঙ্গুর। চাচা, দেখছো নি? না, না, দেখছি না। সাইডে আছে, সাইডে। এটা ঢং করা মনে হয়, না নি? তিন লেঙ্গুর। লেঙ্গুর তো এখান। লেঙ্গুর চাই না। অন্য কইলো আমার তিন লেঙ্গুরওয়ালা গরু এটা উঠছে। লেঙ্গুর এখান রে বা, ঠেং সাইড হইতে পারে, কান দা দুখান হইতে পারে। তুমি দেখছো না বা, লেঙ্গুর চাইরটা আছে। চাইরটা আছে নি? ভাই, জুল লাগাই নি, জুল লাগাই। ভাই, তোমার গরুটা কত দাম ওর? ও ভাই রে, ভাই, আপনার গরুর দাম কত? আমার গরুটা 75 দাম। এটা দাঁত কটা? দেখি চাচা, বড় সাইড একটু। দাঁতও না। দেখো, দেখো, তোমরা গরু। দাঁত কটা? চাইরটা। আপনার দাঁত? আমার দাঁত পুরাও আছে। আচ্ছা, আচ্ছা, হিং কটা এটা? হিং ইটা ছয়টা। ছয়টা, আর ঠেং কখান? ঠেং 10খান। লেঙ্গুর চাইরটা। কালার কি জাত? কালার হিয়ালি রঙ্গি। হিয়ালি রঙ্গি। আর ওজন কত? ওজন? ওজন 3 মণ। 3 মণ, বেচতা কত? বেচতাম 1 লাখ 10। দাম হইছে কত? দাম তো 80। গরুর না বাড়ার গরু এটা? এটা বাড়ার। লইয়া আনছেন নি? জি না। আমার ঘর থেকে আনছি, মানে বাড়া আইছে তো বাড়া আনি। আমার চাচিরে না ভাবিরে কইয়া লইয়া আনছি? না, ভাবিরে কইয়া আনছি না, লুকাইয়া লইয়া আইছি। যাই হোক, বাজারের অবস্থা কিতা আজকে? বাজারের অবস্থা ভালা নায়। যাই হোক, অনেক মজা করি, ও সমস্যা নেই, তবে বাজারের দাম লামাইল আছে। আপনারা চাইলে কিনতা পারেন গরু আইয়া, নাকি চাচা? জাউয়ার বাজার। বাজারো তো অনেক গরু আছে, ব্যস্ত আছিল না, তারাও লইয়া আইছে। গরুর যে নষ্ট হইছে বানিয়ে, ঠিক আছে? যাই হোক, প্রচুর গরু ছিল, আমরা আসতে আসতে একটু দেরি হয়েছে, তারপরও একটা লাইভ দিয়েছি আপনাদের জন্য। আপনারা যারা দেশে বিদেশে আছেন, আমাদের সাথে থাকেন, উপভোগ করেন আমাদের সকল ভিডিও। প্রিয় দর্শক, পরবর্তী লাইভে অবশ্যই থাকবেন, আমরা লাইভটি শেষ করে দেবো ইনশাআল্লাহ। তবে অনেক সুন্দর সুন্দর গরু আজকে আপনাদেরকে আমরা, ওয়ালাইকুম সালাম। ভাই। দুনিয়া কষ্ট করি না, তুমি মাততায় যখন আর ডাবল কষ্ট করতে হয় না। আচ্ছা, তে মাতা অইলো গিয়া ভাই, আমার কত সুন্দর সুন্দর গরু দেখো। 24টা গরুর মাঝে মাত্র দুইটা গরু বেচছি, গরু। আর বড়টা কই? বড়টা আছে বাড়িত। কত মণ? 25 মণ। 25 মণ, দেখা না দেখি এটা? দেখা। জি অয়। এই লেঙ্গুর একটা, জুলা একটা, খরা দুইটা। কালার দুইটা। জি না, কালা সাদায়। জি অয়। জি অয়। এটা বাড়ি থেকে আনইন নি বাজারো? জি না, এটা বাজারো, লাস্ট বাজার তুলমু। কয় মন ওজন? 25 মন। দাম কত? দাম 9.5 লক্ষ। নম্বরটা, মোবাইল নম্বর। 017 017 47 47 27 27 23 23 02। 02। আরো গরু আছে? আরো গরু আছে। তে কও তে তারা নিতে হইলে যোগাযোগ করতা। ইনশাআল্লাহ, নম্বর তো দিলাম। যোগাযোগ করতা। মানে আমারও গরুগুন দেখউক্কা, 25টা গরু লইয়া বাজারো আইছি, মাত্র দুইটা গরু বেচিছি। হাটে কুনু বেচা কিনা নাই ভাই। তো দুইটা বেচছো সস্তায় না দামে? সস্তা বেচিছি। আপনারা পাইকার কোনো গরু বেচা না? জি না। না, গৃহস্থ মনে কইলা, ইবার গরু পাইলা লাভ অইতো নায়। জি অয়। হাটে কুনু বেচা কিনা নাই। ইটা কত দাম অইছে? 1 লাখ টাকার গরু দাম অয় 80 হাজার। ওটা 1 লাখর নি? ওজন কতখান? 4 মন। দাম অয় কত? 80 হাজার। লঘু এক লোয়াও নি? আমরা ইবার কি করমু ভাই, পাইকার অকল তো মরি গেছি। ফাইন্না আমরারে এবার সর্বনাশ ফাইন্না আমরারে সর্বনাশ করছে ভাই। বাজারো তো আর বেশি দিন নাই। জি না, আর আগামী শনিবার। শনিবার পর্যন্ত। জি অয়। আচ্ছা, আচ্ছা। পাথারিয়া বাজার কোন দিন? মঙ্গলবার। আর ওই যে রানীগঞ্জ না কিতা কয় রানীগঞ্জ সোমবার। রানীগঞ্জ সোমবার। আমরা রানীগঞ্জ। গোবিন্দগঞ্জ আছে সোমবার, সোমবার, বৃহস্পতিবার। ইবায় আছে বাগবের রবিবার। নদীর পাড়ো যে বাজে একটা বাজার, দিনে বা ডাইরে দিয়া মাইয়া। মঙ্গলকাটা। ওলা কিতা? কারেন্ট বাজার। কারেন্ট বাজার মঙ্গলকাটা কি? কি বারে বাজার? ইটা পড়ছে মঙ্গলবারে। যাই হোক, আমরা এই যে এখানে অনেক গরু, অনেক গরুর নম্বর, গাড়ি, গরু আছে, এগুলো আপনারা কিনতে চাইলে নাম্বার একটা দিয়েছি তাদের, আপনারা যোগাযোগ করতে পারেন। যারা তাদের এলাকায়, আপনারা বাড়ি কোন গাঁও? গোবিন্দগঞ্জ আলমপুর বাড়ি। আপনারা এলাকার মানুষ হিসাবে আপনারা চাইলে কিনতে পারেন, ফোনে যোগাযোগ করে দেখে শুনে কিনতে পারেন। হ্যাঁ, লাইভও ছাড়া আছে দেন গরু। ধন্যবাদ। আচ্ছা, আচ্ছা। বন্ধুরা, যারা লাইভে আছেন, রেদওয়ান ভাই, সুমন ভাই, সাইফা ইউকে, মিসবা ভাই, সবাইকে ধন্যবাদ জানাচ্ছি। আমরা লাইভটি শেষ করে দিচ্ছি। পরবর্তীতে আমরা আমন্ত্রণ জানাচ্ছি আমাদের সাথে থাকার জন্য। ভিডিওটি শেয়ার করে সবাইকে দেখার সুযোগ করে দিন।